నమస్తే. JVEdVlog యొక్క 600వ పబ్లిక్ వీడియోకి స్వాగతం. ఓవరాల్ వీడియో 699. ఈ వీడియోలో భద్రాచలం నుంచి అంటే పాండురంగాపురం రైల్వే స్టేషన్ నుంచి ప్రపోజ్ చేయబడినటువంటి మల్కాన్గిరి ఏరియా వరకు ఉన్న రైల్వే లైన్ ఏదైతే ఉందో అది ఏ వైపు నుంచి వేస్తే బాగుంటుంది లేదా ఏ వైపు నుంచి వేసే అవకాశాలు ఉన్నాయి అనేటువంటి అంశాల మీద ఈ వీడియో చేయడం జరుగుతోంది. దీనికి సంబంధించినటువంటి వివరాలు ఏ విధంగా ఉన్నాయనేది ఇప్పుడు మనం పరిశీలన చేద్దాం. ఈ ప్రోగ్రెస్ ఆఫ్ వర్క్స్ విషయం లోపల ఏ విధంగా ఉంటుంది అనేది ఒక చిన్న డిస్కషన్ యొక్క న్యూస్ రిపోర్ట్ అనాలిసిస్ అనేటువంటిది ఈ వీడియో యొక్క ఉద్దేశం. ఇప్పుడు మనం కంటి ముందు కనిపిస్తున్నటువంటి యొక్క ఏరియా అంతా కూడా భద్రాచలం సరౌండింగ్స్లో ఉన్నటువంటిది. ప్రధానంగా మణుగూరు ప్రాంతం నుంచి మంచిర్యాల ఈ ప్రాంతం వరకు కూడా ఒక 200 కిలోమీటర్ల లెంత్తో రైల్వే లైన్కి సంబంధించిన వర్క్స్ స్టార్ట్ చేయమని చెప్పి డిపార్ట్మెంట్, ఇండియన్ రైల్వేస్ డిపార్ట్మెంట్ ఆల్రెడీ ఆర్డర్ పాస్ చేసింది. దీనికి సంబంధించిన ల్యాండ్ ఎక్విజిషన్ రిలేటెడ్ ఇష్యూస్ అనేటువంటివి స్టార్ట్ అయ్యాయి. అయితే నోటిఫికేషన్స్ అవన్నీ రావడానికి కొంత టైం పడుతుంది. దీనికి సంబంధించినటువంటి రూట్ ప్రధానంగా చెప్పుకోవాల్సింది ఏంటంటే ఈ మణుగూరు వరకు కూడా ఈ బ్లాక్ కలర్లో ఉన్నటువంటి భాగం ఎగ్జిస్టింగ్ రైల్వే లైన్. ఈ పాయింట్ నుంచి ఈ మేడారం ప్రాంతాన్ని ఇట్లాగే రామప్ప ప్రాంతాన్ని కలుపుకుంటూ ఇక్కడ వరకు మంచిర్యాల వరకు కూడా ఈ రైల్వే లైన్ని ఎక్స్టెండ్ చేయబోతున్నారు. అదే జరిగేటట్లయితే ఇది బ్రాడ్ గేజ్ లైన్ అయినటువంటి నాగ్పూర్ ఖాజీపేట సెక్షన్లో ఇది కలవడం జరుగుతుంది. ఇది ఒక చిన్న షార్ట్ కట్ లైన్ అవుతుంది. తర్వాత కోల్ ట్రాన్స్పోర్టేషన్, ఈ అడ్వాంటేజెస్ అవన్నీ ఉన్నాయనుకోండి. అయితే ఈనాటి మన టాపిక్ మాత్రం ఇక్కడ ప్రజెంట్ గ్రీన్ కలర్లో కనిపిస్తున్నటువంటి ఈ భాగం. ఈ గ్రీన్ కలర్లో కనిపిస్తున్నటువంటి ఈ పాయింట్ ఏదైతే ఉందో ఈ పాయింట్ పాండురంగాపురం పాయింట్. ఈ పాండురంగాపురం నుంచి ఈ లైన్ ఇలా పాస్ అవుతుంది అనుకుంటున్నాం. ఈ పాస్ అయ్యేటువంటి లైన్ భద్రాచలం నుంచి ఇలా వెడుతూ కూతురుగుట్ట ఈ ప్రాంతం నుంచి ఒరిస్సా స్టేట్లోకి వెళ్ళిపోయి ఇక్కడ మల్కాన్గిరికి వెళ్ళడం అనేటువంటిది ఒక ప్లానింగ్లో ఉంది. దీన్ని కొద్దిగా మనం ఇన్ డెప్త్ పరిశీలన చేసినట్లయితే దీనికి సంబంధించిన అంశాలు ఏ విధంగా ఉన్నాయనేది ఇప్పుడు చూద్దాం. ఇది పాండురంగాపురం రైల్వే స్టేషన్ పాయింట్ అని అనుకున్నాం కదా. ఇక్కడ నుంచి ఇది సారపాక దగ్గరగా, సారపాక నుంచి గోదావరిని దాటి సుమారుగా ఒక 2 కిలోమీటర్ల వెడల్పుతో ఉన్నటువంటి ఈ గోదావరి నదిని దాటి ఏటపాక మీదుగా ఒక రైల్వే లైన్ వచ్చేందుకు అవకాశం ఉంది అనేది కొంతమంది యొక్క అభిప్రాయం. అంటే ఇలా అలాగే జరిగినట్లయితే ఈ పాయింట్లో నుంచి సారపాక, ఏటపాక నుంచి వచ్చేసరికల్లా భద్రాచలం నుంచి ఆల్రెడీ ఇంతకుముందు ఇవ్వబడినటువంటి ఇన్ఫర్మేషన్ ప్రకారం నందిగామ, ఈ భాగంలో ఉండేట నందిగామ, నెల్లిపాక, నందిగామ, తర్వాత ఈ కూతురు అంటే ఈ కూతురుగుట్ట అంటారు, ఈ చింతూరులో నుంచి ఈ భాగంలోకి రైల్వే లైన్ వెడుతుంది అనేది ఇంతకుముందే ఇచ్చినటువంటి ఇన్ఫర్మేషన్. అయితే కొంతమంది యొక్క ఆలోచన ఏ విధంగా ఉందంటే ఈ నెల్లిపాక, ఈ ఏటపాక నుంచి డైరెక్ట్గా ఇలానే ఈ నెంబర్ 30 మీదుగా ఇలా వెళ్ళిపోయేందుకు అవకాశం ఉంటుందనేటువంటిది ఒక అంశం. కానీ ఇంతకుముందు ఇచ్చినటువంటి 14 స్టేషన్స్గా చెప్పబడినటువంటి అంశాల్లో ఈ భాగాల్ని మెన్షన్ చేయడం జరిగింది. కాబట్టి ఇటువైపు వెళ్ళేటువంటి అవకాశం కొంత తక్కువ. పైగా ఇటువైపు కొంతవరకు ఈ హిల్లీ ఏరియాగా ఉన్నటువంటి కారణంగా దీని యొక్క ఎక్స్పెండిచర్ అనేది ఎక్కువగా ఉండే అవకాశాలు ఉంటాయి. అయితే ఈ రూట్ని మాత్రం కొట్టిపారేసే పరిస్థితి లేదు. ఇంకొక విషయం ఏంటంటే ఈ రూట్ కనుక ఏటపాక నుంచి స్ట్రైట్గా వెళ్ళేటట్టయితే మెయిన్గా ఉన్నటువంటి భద్రాచలానికి కొద్ది దూరంగానే ఈ రైల్వే లైన్ వెళ్ళిపోవడం జరుగుతుంది. కానీ ఇవ్వబడినటువంటి నోటిఫికేషన్లో ఇక్కడ నందిగామ కానివ్వండి, నెల్లిపాక కానివ్వండి, తర్వాత ఈ కూతురు, ఈ ప్రదేశాలు మెన్షన్ చేశారు కాబట్టి ఇదే రూట్ని డిసైడ్ చేశారని చెప్పి మనం అనుకోవాల్సి ఉంటుంది. అయితే ఇంకొక రకమైనటువంటి ప్రపోజల్ ఏమిటి అనేది ఇప్పుడు మనం చూద్దాం. ఇప్పుడు ఈ రెడ్ కలర్లో కనిపించినటువంటి లైన్ ఏదైతే ఉందో ఈ రెడ్ కలర్లో కనిపించేటువంటి లైను ఈ పాండురంగాపురం ప్రాంతం నుంచి ఒకవేళ ఈ ఏటపాక, ఈ గుట్టలుగా ఉన్న ఈ భాగంలో కనుక కుదరనట్లయితే ఈ లైన్ని డైరెక్ట్గా ఈ పాండురంగాపురం ప్రాంతం నుంచి బూరుగుంపాడు మీదుగా దీన్ని నది దాటి చేసేసి ఈ ప్రాంతంలో కలపడం. అంటే మనకు
నెల్లిపాక వైపుగా వెళ్ళేటువంటి లైన్లో కలపడానికి అవకాశం ఉంటుంది అనేది ఇంకొక రకమైనటువంటి ఆలోచన. అంటే ఈ పాండురంగాపురం ప్రాంతంలో నుంచి దీన్ని కలపడం అనేటువంటిది. అయితే ఒకవేళ పాండురంగాపురం నుంచి ఈ లైన్ని ఇలా కలిపే బదులుగా, అంటే ఈ మోరంపల్లి ఏరియా, ఇది మోరంపల్లి బంజారా ఈ భాగాల్లోంచి, ఈ మోరంపల్లి బంజారా ఈ భాగం నుంచి బురుగుపాడు మీదకి ఇలా కలిపే బదులుగా ఇదే సూరారం ప్రాంతం నుంచి డైరెక్ట్గా వచ్చేటైతే ఇంకొక రకమైనటువంటి అవకాశం ఉంటుంది. ఇది కొద్దిగా చూడడానికి లెంత్ ఎక్కువ ఉన్నట్టు ఉన్నప్పటికీ, అంటే ఈ భాగంలో కొద్దిగా ఆలోచన చేస్తే ఇంకొక 100-200 మీటర్ల లెంత్ పెరిగినట్లుగా అనిపించినప్పటికీ, ఇక్కడ కవర్ చేసేటువంటి పాయింట్ ఏదైతే ఉందో, ఈ రకంగా వస్తే వచ్చేటువంటి పాయింట్ ఏదైతే ఉందో దాన్ని ఇది కట్ షార్ట్ చేసేందుకు అవకాశం ఉంటుంది. ఇది ఒక అంశం. ఏది ఏమైనా భద్రాచలాన్ని బేస్ చేసుకొని చూసినట్లయితే రైల్వే స్టేషన్ రావడానికి భద్రాచలానికి నార్త్ సైడ్లో కానీ, ఈస్ట్లో కానీ, అంటే ఇటు వచ్చేటువంటి ఈస్ట్ సైడ్ కానీ, ఇటు వచ్చేటువంటి సౌత్ కానీ అవకాశాలు చాలా ఎక్కువగా ఉన్నాయి. అయితే భద్రాచలానికి సంబంధించినంత వరకు కూడా ఈ వైపు వచ్చినట్లయితే, ఇది నా పర్సనల్ ఒపీనియన్ మాత్రమే, ఇది సౌత్ వైపుగా వచ్చినట్లయితే రైల్వే స్టేషన్కి సంబంధించినటువంటి ఇది లింకప్ అనేటువంటిది కొంత ప్రయోజనకరంగా ఉంటుందని నేను అనుకుంటున్నాను. కారణం ఏమిటి అంటే, ఈ భాగాల్లో ఉన్నటువంటి బూర్గుంపాడు కానివ్వండి, ఈ సోంపల్లి, ఇక్కడ ఉన్నటువంటి మోరంపల్లి బంజరా, మోరంపల్లి, ఈ నక్రీపేట అలాంటి ప్రదేశాలు వీటన్నింటినీ కూడా కవర్ చేసుకుంటూ వస్తుంది. కాబట్టి ఈ భాగాలన్నింటికీ కూడా ఈ రైల్వే కనెక్టివిటీ అనేటువంటిది ఏర్పడేందుకు అవకాశం ఉంటుంది. అదే ఇప్పుడు ప్రజెంట్ ఉన్నటువంటి ఇదే పాండురంగాపురం దీనికి సంబంధించినటువంటి లైన్ ఏదైతే ఉందో, దీనికి ఇక్కడ చిన్న కనెక్టివిటీ ఇవ్వడం ద్వారా ఈ లైన్లో వచ్చేటువంటి ట్రైన్స్ అనేటువంటివి స్ట్రైట్గా ఈ కిందకు టువర్డ్స్ కొత్తగూడెం అండ్ డోర్నకల్ వెళ్ళేందుకు అవకాశం ఉంటుంది. అలాగే ఇటు రామగుండం వైపుగా కూడా ప్రయాణం చేయడానికి అవకాశం ఉంటుంది. అలాగే ఈ వైపు ఒరిస్సాకు కనెక్టివిటీ ఉంటుంది. కాబట్టి ఈ రూట్ అనేటువంటిది చాలా ఇంపార్టెంట్ రూట్గా మారుతూ ఉంటుంది. దాని ద్వారా డెవలప్మెంట్ ఇవన్నీ వేరే విషయాలు అనుకుందాం. కానీ అవకాశం మాత్రం ప్రజెంట్ చూసుకున్నట్లయితే ఎక్కువ భాగం ఈ పాండురంగాపురం పాయింట్ నుంచి సారపాక బీపీఎల్ పేపర్ బిల్లు వెనక వైపు నుంచి ఈ ఏటపాక మీదుగా అనేటువంటిది చాలా తక్కువగా కనిపిస్తోంది. అంటే ఈ వైపుగా వచ్చేటువంటి అవకాశం చాలా తక్కువగా కనిపిస్తోంది. ఇది ఈ రామకృష్ణాపురం పాయింట్ నుంచి, ఇక్కడ ఉన్నటువంటి పాయింట్ నుంచి, రైల్వే స్టేషన్ పాయింట్ నుంచి ఈ నక్రిపేట వైపు నుంచి మోరంపల్లి, సోంపల్లి, బూరుగుంపాడు ప్రెమిసెస్ నుంచి ఇలా అయినా క్రాస్ చేయొచ్చు. లేదా ఈ లెంత్ ఇక్కడి నుంచి లెంత్ ఇచ్చే బదులుగా స్ట్రైట్గా సూరారం నుంచి అయినా తీసుకోవచ్చు. ఏది ఏమైనా ఇది సర్వే స్టార్ట్ అయిన తర్వాత, మేజర్గా ల్యాండ్ టెస్టింగ్ చేసిన తర్వాత, ఎందుకంటే ఇది ఒక రకంగా చెప్పాలంటే 2 నదుల ప్రాంతం, ఒకవైపు ప్రధానమైనటువంటి గోదావరి నది, ఇంకొక వైపు కిన్నెరసాని నదికి సంబంధించినటువంటి భాగం. తర్వాత సాయిల్ టెస్టింగ్లో సాయిల్ యొక్క స్ట్రెంగ్త్ని బేస్ చేసుకొని కొన్ని సందర్భాల్లో అలైన్మెంట్ని మార్చుకోవాల్సినటువంటి పరిస్థితి కూడా వస్తుంటుంది. కాబట్టి ఇది మేజర్గా ఎలా ఉంటుంది అనేటువంటిది ఒక పెద్ద సస్పెన్స్గా ఉండిపోయింది ఈ అలైన్మెంట్కి సంబంధించిన విషయం. ఇది టాపిక్గా చూసుకున్నట్లయితే ఈనాడు న్యూస్ పేపర్ తెలంగాణ ఎడిషన్లో ఇది ఇవ్వడం జరిగింది. దీనికి సంబంధించిన అంశాల్లో ఒడిశాలోని మల్కాన్గిరి నుంచి భద్రాచలం మీదుగా పాండురంగాపురం వరకు 173.61 కిలోమీటర్ల మార్గం నిర్మాణానికి కేంద్రం 3,591.76 కోట్లను 2 నెలల కిందట మంజూరు చేసింది. ఇందులో భద్రాచలం నుంచి పాండురంగాపురం వరకు 20 కిలోమీటర్లు ఉండగా, గోదావరిపై 2 కిలోమీటర్ల పొడవైన భారీ వంతెన ఏర్పాటు చేయనున్నారు. ఈ పనులు మరో 5-6 ఏళ్లలో పూర్తి చేయాలని నిర్ణయించడంతో స్థల పరిశీలనకు ఒడిశా, తెలంగాణ, ఆంధ్రప్రదేశ్ ప్రభుత్వాలు దృష్టి సారించనున్నాయి. ఈ స్థల పరిశీలన, ఇది సాయిల్ టెస్టింగ్ చేయటం, ఎటు నుంచి రావటం బాగుంటుంది అనేటువంటిదంతా కూడా ఇక్కడ దీనికి సంబంధించిన విషయంలో ఈ 3 రాష్ట్ర ప్రభుత్వాలు దానికి సంబంధించినటువంటి అంశాన్ని పరిశీలన చేయబోతున్నాయి. స్థల సేకరణకు రెవెన్యూ అధికారులకు దిశానిర్దేశం రావాల్సి ఉంది. ఇక్కడ ముందు ఈ స్థల పరిశీలన అయిపోయిన తర్వాత ఈ స్థల పరిశీలన అయిపోయి ఏదో ఒక డైరెక్షన్ని, అది టువర్డ్స్ సారపాక, ఏటపాక మీదుగా లేదా వయా బూర్గుంపాడ అనేటువంటిది డిసైడ్ అయినట్టయితే దాని తర్వాత దాన్ని అనుసరించి ఈ ల్యాండ్ అక్విజిషన్ సంబంధించిన నోటిఫికేషన్స్ వచ్చేందుకు అవకాశాలు ఉన్నాయి. తర్వాత మొత్తంగా 846 ఎకరాలను సేకరించాల్సి ఉండగా భద్రాచలం రెవెన్యూ డివిజన్ పరిధిలో తక్కువ భూమి సరిపోతుందని అంచనా. ఇది భద్రాచలం ప్రెమిసెస్లో చాలా తక్కువ ల్యాండే అవసరం ఉంటుందనేటువంటిది ఆలోచిస్తున్నారు. ఈ రకమైనటువంటి ఎస్టిమేషన్స్ ఉన్నాయి.
అయితే ఇది ఇంతవరకు మాత్రం ఇచ్చినటువంటి ఇన్ఫర్మేషన్. ఇక్కడి నుంచే ప్రారంభిస్తే బాగు అంటూ ఇంకొక రకమైనటువంటి కాన్సెప్ట్ ఇచ్చారు. ఇక్కడి నుంచి అంటే దీనికి సంబంధించి రైల్వే వర్క్స్ ఏవైతే ఉన్నాయో దీన్ని ప్యాకేజెస్గా డివిజన్ చేసేసి వర్క్స్ స్టార్ట్ చేయడం బెటర్ అనేటువంటి యొక్క కాన్సెప్ట్ని ఇక్కడ ఇవ్వడం జరిగింది. ఒడిశా నుంచి పనులు ప్రారంభిస్తే ఇక్కడికి వచ్చేసరికి దీర్ఘకాలం పట్టే వీలుంది. ఆల్రెడీ ఒడిశా వైపు నుంచి కన్స్ట్రక్షన్ స్టార్ట్ అయింది కాబట్టి అక్కడి నుంచి వాళ్ళు వర్క్ చేసుకుంటూ రావాలంటే మాత్రం చాలా టైం పడుతుంది అనేది కాన్సెప్ట్. వేరువేరు ప్యాకేజీల ప్రకారం పనులు చేపట్టినా ఈ ప్రాంతానికి తొలి ప్రాధాన్యత ఇస్తే బాగుంటుందనే అభిప్రాయం ఈ ప్రాంతంలో వ్యక్తమవుతోంది. పాండురంగాపురం రైల్వే స్టేషన్ కొత్తగూడెం మణుగురు మధ్యలో ఉంది. పాండురంగాపురం వద్ద నుంచి పనులు ఆరంభిస్తే భద్రాచలం వరకు నూతన మార్గం 3 ఏళ్లలోనే అందుబాటులోకి వస్తుందని అంచనా. ఇదే జరిగితే రామాలయానికి వచ్చే భక్తులకు ఉపయోగకరంగా ఉంటుంది. దేశం నలుమూలల నుంచి రాకపోకలు పెరుగుతాయి. ఈ ఏడాది శ్రీరామనవమి సమయంలో గోదావరిపై వాహనాల రాకపోకలకు 2వ వంతెన అందుబాటులోకి వచ్చింది. ఇది నేషనల్ హైవే నెంబర్ 30 దీనికి సంబంధించినటువంటి కాన్సెప్ట్. ఆల్రెడీ ఈ నేషనల్ హైవే 30కి సంబంధించిన ఇంకొక నోటిఫికేషన్ ఉంది, దాన్ని నెక్స్ట్ వీడియోలో మనం చూడబోతున్నాం. అప్పటి నుంచి ట్రాఫిక్ చిక్కులు తొలగాయి. భవిష్యత్తులో కొత్తగూడెంలో విమానాశ్రయం ఏర్పడుతుందన్న ఆశ జిల్లా వాసుల్లో ఉంది. భద్రాద్రి కొత్తగూడెం జిల్లా వాసుల్లో ఇప్పటికే ఏడాదికి 1 కోటి మంది భక్తులు రామాలయానికి వస్తున్నారనేది అంచనా. రామయ్య చింతకు రైల్వే లైన్ వేస్తే ఈ ప్రాంతానికి మరింత అభివృద్ధి అవకాశం అందినట్లే అంటూ ఈ కాన్సెప్ట్ ఇచ్చారు. దాని తర్వాత రామాలయం అభివృద్ధి పనులపై చిగురిస్తున్న ఆశలుగా ఇచ్చినటువంటి అంశం ఇది ప్రధానమైనటువంటి టాపిక్. ఇది భద్రాచలం పట్టణం వద్ద రైలు మార్గం ఎటువైపున ఉంటుందోనన్న చర్చ కొద్ది రోజులుగా జోరుగా సాగుతోంది. ఇక్కడి పరిస్థితుల ప్రకారం స్థానిక కొర్రాజుల గుట్టకు అవతల నుంచి ట్రాక్ నిర్మించే వీలుందని భావిస్తున్నారు. ఇది కేవలం భావన మాత్రమే, ఇది అఫీషియల్ రికార్డ్ కాదు లేదా అఫీషియల్ స్టేట్మెంట్ కాదు. ఇది సర్వే జరిగిన తర్వాత సాయిల్ టెస్టింగ్ అయిన తర్వాత మాత్రమే ఫైనల్గా భావించాల్సి ఉంటుంది. ఇది వీలు కాని పక్షంలో గతంలో చేసిన సర్వే ప్రకారం భద్రాచలం శివార్న అల్లూరి సీతారామరాజు జిల్లా ఏటపాక మండలం మేడవాయి గ్రామం గుండా గోదావరి మీదుగా బోర్గుంపాడు మండలం పాండురంగాపురం వరకు రైల్వే లైన్ ఏర్పడే వీలుంటుందని అంచనా వేస్తున్నారు అంటూ ఇది ఒక కాన్సెప్ట్గా ఇవ్వడం జరిగింది. ఏవైనా కూడా ఈ రైల్వే లైన్ అనే సంబంధించినటువంటి వివరాలు వితిన్ 1 or 2 monthsలోగా ఇవి తెలిసేందుకు అవకాశం ఉంది. ఇది దీనికి సంబంధించినటువంటి యొక్క విషయాలు. థ్యాంక్ యూ ఫర్ వాచింగ్.